พอไปพอมาอยู่ ฉันก็ธรรมดาอยู่ ก็พออยู่พอฉันจักหน่อยอยู่ แต่หากเรื่องสิคิดหั้นคิดนี่บ่มีเลย แต่ว่าหลวงตาฝากหั้นแหล้ว มอบคณะสงฆ์ คันหลวงตาเป็นจั่งซี้ มอบคณะสงฆ์ให้ปู่กอบเป็นต้น ครูบาอาจารย์ ผู้ช่วยเจ้าอาวาส คณะสงฆ์ทั้งเบิด มีอิหยังให้พากันเฮ็ดโลด คันหลวงตาเป็นจั่งซี้ คือหลวงตาก็สิอยู่จั่งซี้ มันบ่คิดหยัง บ่สั่งหยัง มอบให้เบิดเลยหยังวะ โอ้ย ใจมันคัก หลวงตาก็งึดมันอยู่ มันเป็นอิหยังกะด้อกะเดี้ยปานนั้นหยังวะ อันลืมหั่น ลืมก็เบิดอิหยังเลยเด้ สิคิดไปหั่นนี่ก็บ่คิด อันซื่อน่ะ คันสิว่าเห็นพวกหยังจั่งซี้ก็ฮู้จักอยู่ ครับ แต่คือซื่อบ่ออก เป็นคักกะด้อกะเดี้ยปานนี้ ยังว่า โอ้ย จะแม่นโพดอีหลี ร่างกายก็ดี แต่ว่าบ่ปวดแม่นบ่ มันชา มันหนักหั้นนะ มันอาการ ถ้าพลิกหลายมันก็แพ้แอว แพ้กระดูก กระดูกหลังหั้นนะ นอนจั่งซี้มันก็ มันกดใส่อันนี้ มันก็เจ็บ มันต้องพลิก เอา นอนจั่งซี้จั่งพอนอนบ่ เมื่อแล้วนอนหั้นมาหาหลวงตาซื่อ โอ้ย กลับมาเบา นอนราบแหม คันจั่งซี้หลวงตาบ่ได้เด้ นอนราบก็ต้องตะแคงซ้ายกับตะแคงขวาอยู่ตลอด เอา ครับ แต่ว่าส่วนเทิงนี่พอได้อยู่แม่นบ่ ส่วนนี้ขึ้นมาแขนนี่ได้อยู่ครับ แขนนี่แหละพาลุกพาหยัง ท่านี้เลยไปหาหมอก็ได้ อันนี้ นั่งรถไปก็ได้ เบิ่งกระดิกเบิ่งดูนี่ กระดิกบ่ได้ครับ บ่ได้เลย ครับ ตะกี้กระดิกได้อยู่ครับ ติงบ่ได้เลยเดี๋ยวนี้ มันบ่สั่งงานบ่หรือจั่งใด ครับ บ่สั่ง สั่งอยู่มันหากบ่เฮ็ด ฝังเข็ม สั่งมันอยู่มันบ่ไปติ บ่ไป ฝังเข็ม ฝังเข็มบ่ บางครั้งเข้าใจยากเนาะ ร่างกายนี่เนาะ เนาะ นี่ให้หลานไป เดี๋ยวเบิ่งแล้วบ่คือคนป่วยเด้หลวงพ่อ ผิวพรรณติ มันธรรมดาอยู่หั่นนะ ธรรมดาดี ผิวดีส่ำเนาะ ครับ นอนห้องแอร์ให้เนาะ โอ้ย บ่ได้เกี่ยวดอก คันมันติงหั่นบัดนี้มันก็คือหนักเนาะ ครับ นี่หัวก็มึน มันดึงเบิดตัวนะปู่นะครับ แม่ไม่เรียกว่าเขาดึงเบิดตัวนะ บัดสุดท้ายโรงพยาบาลหนองคายเขาว่าผมเป็นมะเร็งเม็ดเลือดได้ มะเร็งในเลือด เป็นหยังกะซ่างเถาะ บ่รักษาเลยบ่ครับ บ่แม่น รักษาตามหมอเพิ่นครับ หมอศรีสงครามเขาส่งไปสกล จะไปส่งตัวไปสกล จะต้องไปเอง ครับ รักษา รักษาสภาพนี้เราบ่อยากไปนี่ เบิ่งพระพุทธเจ้าเฮา มันเยียวยาก มีชีวกโกมารภัจจ์เป็นผู้ดูแล เพราะร่างกายคือร่างกายครับ ดูแลตามสมควรครับ มันลำบากในตอนไปก็ลำบาก ฮะ มันบิดท้องขี้ท้องเยี่ยว มันเยี่ยวยาก มันเยี่ยวบ่ออกครับ โอ้ย ทรมานเลย แม่นอยู่ ครับ บางเทื่อเฮาฉันน้ำหน่อย มันก็เบายากเด้ ครับ คันฉันน้ำหลายก็เพิ่นบ่ได้อีก ครับ ครับ มันสิไปลำบากเกี่ยวกับ ครับ แต่ว่าเพิ่นว่าให้ฉันเทื่อละกืนสองกืน แต่ว่าบ่ให้โดนหลายหั้นนะ ฉันเทื่อละน้อย นะ มื้อแลงจะค่อยมาเบิ่งแยงเด้อ นำกันผู้ใดเนี่ยเบิ่งแยงนี่ ไปใส่ต่อ นะ บ่ได้ไปใส่ต่อบ่ครับ แล้วก็ บ่ได้ไปใส่ต่อบ่ บ่ครับ ตั้งมานี่ คุณนัทกับคุณกึม ปาล์มน้ำ เน้นก้าง แต่ว่าระบบเจ้าของนี่ เบิ่งแล้วมันเห็นใจกัน แต่ดูแลสังขารเจ้าของบ่ตายเลยเนาะ ยังมาดูแลผู้อื่นอยู่นี่ มันเป็นตาลำบาก บ่ลำบาก ดูแลจิตเฮา เกรงใจผู้ดูแล บ่แม่น อย่าคิดแนวหั้น ถ้าคิดแนวหั้นคิดผิด คิดผิดเด้ ครับ คันคิดผิดนี่มันสิบ่สำบายใจ คันคิดผิด คิดหยังก็ซ่าง แต่ว่าธรรมชาติธรรมดาของโลกนั่นก็ดูแลเต็มตามเหตุอันสมควร ครับ ครับ อยู่นำกันจั่งซี้นะ ครับ มาอยู่นำหลวงตาสี่รูปพุ้นเด้ ขนาดคุมื้อนี้ก็ดี ก็แบ่งกัน ผู้เฮ็ดอันนั้นเฮ็ดอันนี้ สี่รูปพุ้นนะ อันนี้มันก็หั่นอยู่ พ่อน้อย คุณพลหยัง เฮ็ดสุคนอยู่ครับ คุณดาว หลวงพ่อดาว น้องชายจะน้อยมาเป่าทาน้ำมัน อันหยังให้ เป่าของ เป่าคาถาบ่ ครับ เป่ากระดูกอยู่ เป่ากระดูก เอาไประงับ เอาไประงับ โอ้ มันสำคัญที่มันยกบ่ได้เนาะ ครับ เบิ่งแล้วมันสิตายยากอยู่นี่ อันนั้นที่ว่ากระดูกหมอเพิ่นว่าจั่งใด๋กระดูก กระดูกไอ้มันทับเส้นประสาทซั่น เขาเลยเจาะ เจาะกล้องเอาไปเจียหม่องมันทับครับ แผลหายแล้วเขาก็ว่ามันดีแล้ว ว่าซั่น แต่มาพลิกมาลุกนั่ง มันก็เคืองอยู่หั่นน่ะ หม่องอัน หม่องอันนั้นกระดูกหลังเฮานี่นะ หม่องข้อต่อ กระดูกหักเส้น ครับ เป็นแต่พู้นแหละ งานปฏิบัติธรรมที่ผมย่างยากๆ ย่างกระดูกทับเส้น เฮาบ่คิดว่ามันสิเป็นปานนี้ โอ้ย นี่ไปสิบวกได้เนาะ ไม่ไปบวกได้เด้อ ไปโรงพยาบาลนครก็เว้าไปทางไมนำหมออุดมเบิด แต่มะเร็ง มะเร็ง แล้วหาแต่มะเร็ง หม่องกระดูกทับเส้น หม่องย่างบ่ได้น่ะ บ่ทันได้ว่า บ่ถึงเลย ครับ หาแต่มะเร็งอย่างเดียว คิดแต่เรื่องเนี่ยที่ยากกว่าเด้อ โรคกายบ่แม่นโรคใจ ย้ำอีกเด้อ ครับ อยู่แบบเย็นๆ เอากิเลสออกให้มันเบิดซะ ย้ำอีก ครับ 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 มันบ่เกินความสามารถ สมัยครั้งพุทธกาลก็ป่วยแล้วก็ภาวนา มันก็พ้นทุกข์ครับ ครับ จั่งซี้นะ มันได้อารมณ์กรรมฐานนะ นิมนต์พักซะ ครับ สาธุครับ เนอะ ไปอาบน้ำอาบใน จั่งค่อยมาอยู่นำปู่เพิ่นซอยกันนะ จั่งว่า